안녕하세요. 연수당입니다. 구독자분들의 털을 무료로 봐드립니다. 아래 메일로 간단한 사연 보내주세요. 많은 관심 부탁드릴게요. 자, 그럼 시작해볼게요. 네. 인사 부탁드립니다. 안녕하세요. 연수당입니다. 네, 선생님 저랑 진짜 오랜만이에요. 오랜만입니다. 나 오랜만에 피해? 아니에요, 오랜만에 인사드리러 나한테 아니면 신령님한테? 네, 신령님한테 인사드려야지. 감사합니다. 영광입니다. 어떻게 잘 지내셨어요? 지내는 건 엄청 잘 지내죠. 바쁘게. 굉장히 조용히 바쁘게 지내요. 조용히 바쁘게. 소리 없이 바쁘게. 되게 어려운 거야, 그거. 어려운 거 그걸 연수당이 하고 있습니다. 오늘도 좀 네. 뭐랄까 사람들이 궁금해하는 사실을 좀 갖고 와봤어요. 네. 요분 한번 여쭤볼게요. 네. 부채방울을 많이 흔들고 싶지 않으시대, 할머니가. 할머니가 일단은 지금은 할머니가 많이 앞장을 쓰셔서 이 자손을 좀 봐주시려고 하신대요. 지금 우리 할머니 하시는 말씀이 가슴이 먹먹하다 그러셔. 먹먹하대. 너무 이게 2003년생이면 이제 21 사회생활을 막 시작하고 한참 뭔가 꿈과 꽃을 피워야 될 나이에 뭔가 꽃이 피기도 전에 지었다 그러셔. 지었다. 벌써요? 자기 인생에 대해서 이제 21인데도 불구하고 이게 꽃을 피려고 하면 누군가 짓밟고 꽃을 피려고 하면 누군가 짓밟고 근데 스스로 양분을 준다고 그러셔. 할머니가 지금 하시는 말씀이 자기 스스로 뭔가 원동력이나 에너지를 자꾸 만들곤 하는데 주변에서 우리가 재 뿌린다 그래. 다 된 밥에 재 뿌린다. 자꾸 재를 뿌린다는 사람이 나와. 본인의 역량으로는 헤쳐나가지 못해요, 그거는? 본인의 역량으로 아직은 더 있어야 돼. 나이가 더 먹어야 해. 더 먹으면? 더 먹어. 20대, 10대, 20대는 지나야 30대는 들어와야 누군가 나한테 죄를 뿌리는 사람이 없어진다 그러시거든, 지금. 그리고 이 자손이 뭔가 자꾸 자기가 만드는 것도 있지만 남들에 의해서 아니면 그러니까 솔직히 말해서 자기 가족을 해서 상처를 많이 받고 자랐다 그래. 너무너무 많이. 근데 그게 도움이 되지 않고 상처 위에 또 상처가 나면 얼마나 아프고 더 아프고 아프겠어. 근데 그 상처가 날 새가 없다 그러시는데 너무 안타깝대. 너무 안타깝고 이 자손이 자기가 어찌 보면은 마음을 잘 잡고 살다가도 한 번쯤은 이게 그러니까 경로 이탈이라고 그러지. 경로 이탈을 자꾸 한대. 근데 그거는 반항도 아니고 자기가 살기 위해서 안간힘을 쓰고 발악을 하는 거. 일부러 보여주는 것도 있지만 자기가 그러지 않으면 못 살 것 같으니. 왜냐면 이 자손은 지금 목숨이 살아있어지 숨이 붙어 있어서 살아있는 거지 진작에 죽었어. 이게 몸이 육신이 죽어서가 아니라 정신적으로 마음이 다 죽었다 그러셔 지금. 왜 어디서 왔대요? 그러니까 이렇게 되기가 쉽진 않았어요. 쉽지 않지. 근데 참 희한한 건 다행히도 사람이 살라고 부는 있다. 돈은 가진 재물은 있다 그러셔. 그래서 이 자손이 살 수 있는 거. 그게 오로지 믿는 거는 그거. 재물 덕에. 누구한테 받았던지. 21하면 자기가 얼마나 사회생활 하고 경제활동을 해서 돈을 벌었겠어. 뭔가 재산을 물려받았다거나 뭔가 물려받은 게 분명히 있다 그러시는데
자, 어렸을 때 이자손은 원래 없어야 돼. 부모가 없어. 부모가 없어야 돼. 맞아요. 근데 부모가 없음에도 불구하고 내 가족으로 인해서 많이 상처를 받았다 그러거든. 완전 같이 살아야 되지 않아야 돼. 오로지 고아 아닌 고아처럼 살아가라 그러시는데, 이자손은 이제 20대에 그러니까 우리가 10년 주기를 보면 10대에도 뭔가 학업도 굉장히 어렵게 고비고비 넘어서 뭐 마침표는 안 보이지만 뭔가 점점점 같은 그런 느낌이 자꾸 들고. 근데 이 친구는 예술의 끼도 굉장히 많아. 굉장히 많다 그러시고, 그 끼를 아직까지 펼치지는 못하지만, 이 친구가 21, 개묘년 이 친구가 26, 7, 20대 후반쯤 되면 자기 스스로가 살아갈 길을 찾아갈 수 있다 그러셔. 다행이네. 근데 20대 초반까지는 많은 고력을 겪어야지. 그러니 많은 고력을 진짜 뭐 50년, 60년 된 사람들이 살아온 삶의 고력도 있고 삶의 뭐 경험도 많겠지만, 이 친구 그만큼 5, 60년 된 산 사람보다 더 많은 고력을 겪었고 죽을 고비도 여러 번 넘겼고. 근데 자꾸 말이 많아. 주변에서 너무 시끌벅적한 일들이 많대요. 너무 많대. 왜 타고난 거예요? 아무래도 이 사람 사주로 봤을 때는 이게 그런 말들이 관제구설이라면 뭔가 시비, 소송, 나쁜 쪽이지만, 이 사람 같은 경우는 그런 쪽이 아니라 뭔가 말이 많아도 그게 이 사람한테 도움이 되고 좋은 기운으로 발복이 돼야 되는데, 아직까지 이 친구가 내가 스스로 컨트롤할 수 있는 능력이 좀 적다 그러시니까, 그래서 이게 자꾸 이 친구가 어떤 도마 위에 오르락 내리락 뭔가 희생양이 돼서 말이 많다 그러는데, 한 20대 후반만 넘어가면 그런 것도 다 본인 스스로가 이겨내고 스스로 견뎌내고 잘 이용하면서 살 수 있다 그러시니까 조금만 잘 버티고 살았으면 좋겠다. 지금도 굉장히 이제 우리가 진짜 무슨 삐용삐용 소리도 나고 시끄러. 처음에 사주 넣었을 때부터 계속 시끄러우시죠? 시끄러. 할머님이 먼저 이제 공수를 먼저 확 내려주는 첫 단어가 어떤 거였어요? 뭐 힘들었겠다? 먹먹하다. 먹먹하다. 이 사주 자체가 먹먹하다. 사주 자체보다는 이 사주를 넣은 이 여자, 이 친구가 네. 먹먹하다. 그리고 자꾸 소름이 끼쳐. 그리고 신의 기운이라면 우리가 신기, 이런 무당, 이런 것들을 얘기를 하는데, 그런 것보다는 뭔가 조상의 영향도 많이 받고. 영향을 탄다. 우리가 귀문관살이 열려 있다고 하잖아요. 네네. 귀문관살이 많이 열려 있어서 뭔가 진짜 우리가 빌고 살지 않으면 어떤 꼭 이런 신이 아니더라도 종교적인 활동이나 종교적인 믿음을 좀 가져서 살아가면 본인이 중심 잡고 흔들리지 않고 살아가는 데 도움이 되지 않을까 싶네요. 이게 뭐 아까 말씀하셨다시피 재물폭 때문에 지금 여태 버텨왔다고 하는데, 이 사람 뭐 죽을 고비도 넘기고 그랬다고 하셨는데, 그거를 넘긴 게 누군가 뭔가 뒤는 없었던 거죠? 가족복도 없는 거고. 가족복도 없고, 가끔은 가족 아닌 지인들이, 가족이 아닌 자. 지인들. 갑자기 눈물 나려고 그래. 얘 보니까. 그 정도로. 불쌍해. 지금 이분 욕을 많이 먹고 있어요. 근데 이분이 진짜 잘못해서 욕을 먹는 건지, 아니면은 어차피 잘못했고 사람들이 그렇게 보니까 그렇게 하는 거. 그렇게 프레임이 쓰여져 있다. 아무리 자기가 착하고 뭐 올바른 척을 해도 사람들 눈에는 그런 콩깍지가 씌여 있고 그런 틀이 씌어져 있기 때문에, 그래 그렇게 보면 나 그냥 그렇게 할래 라는 거. 이분 그럼 되게 박복한 거네요. 왜냐면 그러면 선생님 말씀대로라면 20대 나이가 좀 후반 돼서야 이제 풀린다는 건데, 그럼 지금까지 버텨왔던 걸 올고지 또 버텨야 된다는 거네요. 이 서름과 뭔가 핍박을. 버텨야지. 근데 할 수 있어.
할 수 있다. 할 수 있어. 누군가 어떤 이제 영적인 기운, 뭐 그런 기운들로 인해서 자기가 주저앉고 죽고 싶어도 죽지 못하는 거. 지금 보니까 남자친구가 있는 걸로 아는데 남자친구 덕이 있을까요? 남자복 뭐 이런 거? 남자복은 이 사람이 뭐 전반적으로 내 옆에 두고 이 사람이 그러니까 그 당시에 우리가 시절 인연이라고 하죠. 시절 인연에서 옆에 두는 사람은 의지는 될 수 있어. 근데 우리가 철새처럼 그냥 잠깐 안주하는 사람인 거지. 그냥 이 사람을 평생 믿고 의지하고 기대고 살 수 있는 사람은 아니라고 봐. 지금의 사람은? 지금의 사람은. 근데 나중에 남자복이 있을까요? 뭐 결혼운이나 뭐 이런 거? 나는 결혼운도 좀 우리가 결혼운이라면 한 사람을 만나서 평생을 동반자처럼 살아가야 되는데 그렇지 못할 걸로 좀 보여지고 앞으로도 뭐 지금처럼은 많은 고력은 아니겠지만 그래도 계속 그런 이제 사람으로 인한 고력은 계속 들어올 거라고 보니. 뭐 지금 이제 12구설에 휩싸여 있어서 가족 간의 다툼이 이제 소송까지로 갈 것 같은데 이게 어떻게 해결이 될까요? 잘 풀릴 것 같진 않아. 아, 그래? 계속 뭐 시비, 소송, 고소 이런 이제 법적인 문제들로 이게 이 일로 인해서 좀 잠잠해졌다고 쳐도 계속 그런 일로 불거진다고 그러셔. 가족 간에 아니면 다른 가족 간에. 가족 간은 계속 간다? 가족 간은 계속 간다. 어찌 보면 지금 그렇게 시비가 들어와 있는 그 가족이 다 모든 원인 제공자라 그러셔. 아, 그 12구설의 지금 당사자? 당사자. 그분 이게 뭐 가족끼리 다툼이 원래 더 밑바닥까지 가잖아요. 원래 그쵸. 이혼할 때 서로 폭로하고 서로 맞아. 싸우다 보면은 소송 간에 이제 그 사람이 밑바닥을 본다고 하는데 그럼요, 그럼. 이 가족도 분명히 그럴 것 같거든요. 그러면 결국에는 피해자는 피해 받는 거는 둘 다일 텐데 왜 이렇게까지 싸우고 뭔가 이유가 있을 것 같은데 뭐 때문이라고? 뭔가 좀 간단히 설명을 드리자면 왜 우리가 사람 대 사람끼리 안 좋은 액살이 껴 있잖아요. 네. 그럼 그 충돌할 수밖에 없어. 절대 합의 안 된단 말이야. 그런 관계 아무리 가족이라도 아, 그래요? 아무리 가족이라도 단합이 안 되죠. 이해도 안 돼 뿐더러. 알겠습니다. 이건 누군지 말씀드리고 조금만 더 여쭤볼게요. 이분은 고 최진실 씨의 딸 소름 끼쳐. 최준희 씨라고 저도 모르시네요. 선생님이 얘기하신 게 다 맞아서 그 부모님 양쪽이 다 이제 자살을 하셨죠. 자살을 하시고 이 외할머니 밑에서 이제 친오빠랑 같이 자란 걸로 알고 있는데 지금 제가 갖고 온 이유는 이 외할머니랑 자꾸 신고하고 가족 간의 폭로전으로 지금 치닫고 있어서 우리의 목소리가 나오고 있어요. 근데 어려서부터 계속 이제 세간의 집중을 받던 이 남매고 특히 이 최준희 씨잖아요. 그렇죠. 그래서 더 안타까운데 이게 누구의 근데 우리가 언론에서만 이렇게 이 최준희 씨 네. 이 친구가 하는 행동이나 어떤 이제 정보, 이 사람이 올린 뭐 SNS라든지 그런 것들로 인해서 그렇죠. 뭔가 언론에서 얘기가 많았잖아요. 네네. 어렸을 때부터. 맞아요. 근데 그 한 단면만 보고 이거를 판단할 수는 없어. 정말 우리가 마녀사냥이라고 하나요? 언론에서 막 이렇게 하는 그런 것도 그런 거의 피해자일 수 있어. 최준희 씨가. 그러니까 이 최준희 씨의 입장은 그거예요. 할머니의 폭언과 폭력 속에 자랐고 남아선호 사상이 있는 부모 산다는 것은 너무 힘들었다. 그리고 지금 싸우는 이유는 현실적인 저의 재산을 지키기 위해서 싸우고 그치. 있다라고 얘기하는데 그러니까 난 맞다고 봐. 진짜. 맞다고 봐. 뭔가 이 친구가 변론을 하고 자기 반론을 할 때는 다 맞는 말이야. 근데 그게 우리가 언론이나 어떤 매체나 이런 데서는 그 진실성을 전달하기에는 미흡하잖아. 그렇죠. 미흡하기 때문에 나는
솔직히 지금 할머니가 그래. 이 집 할머니, 그러니까 채준이의 외할머니가 다 죽였다고 봐. 아 진짜. 자기 딸도 죽였지, 사위도 죽였지. 뭐 물론 내가 직접 뭐 살해를 한 건 아니지만 네. 우리가 언어 폭력도 폭력이고 감정 폭력도 폭력이란 말이에요. 그런 것 때문에 정말 때려 맞아서 죽는 사람이 얼마나 되겠어. 선생님은 그 할머니 쪽이 약간 더 문제가 있다. 너무. 근데 그 이제 오빠이자 래퍼인 지플렛 또 오빠 있잖아요. 최한희 씨는 이제 뭐 외할머니는 그런 사람이 아니다. 우리를 지극정성으로 키워주셨고 돈 관리도 잘 해주시는 분이다라고 이제 하여튼 가족 싸움이 일어났으니까 이제 뭔가 약간 옹호하는 느낌이 있는데 선생님이 아는 왜냐면 편애를 했겠지. 편애를 했기 때문에. 왜냐면 오빠가 받은 사랑은 그게 아니야. 진짜 우리가 전형적인 할머니라면 포근하고 따뜻하고 뭐 손자 손녀 너무 이뻐하고 모든 잘못도 다 감싸줄 수 있는 그런 느낌이잖아. 할머니라는 그 단어 자체는. 근데 이 최환희 씨한테는 그게 해당이 돼요. 근데 최준이는 아니에요. 아니다. 왜냐면 최준 씨가 태어나고 우리 왜 할머니가 느끼기에는 얘가 자기 딸 죽였다고 생각하거든. 딸이 딸. 얘가 잡아먹었다? 그럴 수도 있겠다. 그렇기 때문에 아무리 이쁘게 보려고 해도 안 보이죠. 그 어때 보이세요? 이 할머님이 제가 보기에도 아니지만 하여튼 재산을 노리고 그러시는 걸로 보이세요? 재산도 재산이지만 뭔가 자기 명예, 얼굴 이런 걸 굉장히 중요한 사람이에요. 자기가 명예가 있으면 얼마나 있겠어. 하지만 고 최진실 씨의 엄마라고 해서 굉장히 유명세도 타고 알만한 사람은 다 알잖아. 그렇기 때문에 근데 살아생전에 최진실 씨가 자기 엄마랑 많이 이제 언론에도 나오고 방송에도 많이 나왔잖아요. 근데 둘을 봤을 때는 최진실 씨가 기운적으로 자기 엄마를 이겨먹었어요. 이겨먹었단 말이에요. 그러니까 좌지우지 못했죠. 근데 우리 그 외할머니 입장에서 봤을 땐 뭔가 걸림돌이 없어졌어. 사라졌어. 그럼 자기 판이잖아. 자기 마음대로 마음껏 할 수 있는. 나는 그렇게 좋아 보이지 않아요. 절대 좋다 안 그러셔 지금도. 이 할머니 근데 그거는 약간 이제 뭔가 잔인한 말일 수도 있고 진짜로 무서운 말일 수도 있는데 이분 때문에 사위도 죽고 뭐 그 원래 동생도 있잖아요. 동생도 다 자살했죠. 다 자살했죠. 다 자살이지. 세 분이 다 자살하셨는데 이거에 큰 탓이 이 할머니에 있다라고. 영향이 크죠. 제일 크다. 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 그러면 만약에 이제 이 일이 어떻게 될지는 모르겠지만 이렇게 계속 폭로전으로 가면은 이 어쨌든 이 할머니야 이제 한 세대를 이제 지고 있는 거고 이 한 시대를 이제 올고지 살아가야 되는 20대 그 딸이 지금 문매를 맡고 있잖아요. 양쪽으로 지금 의견은 나눠져 있어요. 뭐 할머니가 서운할 수도 있겠다. 뭐 그런 얘기를 하는 사람도 있고. 그래도 암만 뭐 외손녀네 집이지만 그렇게 맘대로 가서 욕하고 그러면 안 되지 않냐 성인인데 뭐 그렇게 옹호하는 사람들도 있고 양쪽인데 그래도 이렇게 계속 욕을 먹고 뭔가를 하면은 피해를 더 많이 보는 사람은 딸이잖아요. 딸이죠. 왜냐면 우리는 어른들 공경하는 그런 이제 예의범절 국가잖아. 그렇죠. 나이 많은 게 벼슬이잖아. 아직까지. 응? 나이 많은 게 벼슬이란 말이야. 그리고 어린 친구들이 바른 말을 하고 나이 많은 어른들이 화를 내는 건요. 나이 어린 친구들이 바른 말을 해서 화를 내는 거야. 딴 거 없어. 바른 말을 하니까 그 말이 듣기 싫으니까 오히려 더 나이가 벼슬인 것 마냥 화를 내는 거지. 알겠습니다. 그 마지막으로 그 최준희 씨가 내방을 했다고 생각하시고 뭐 내방을 했다면 뭐라고 한마디 하고 싶으신지. 여지껏 살아온 삶이 쉽지만은 않았지만 앞으로도 안 쉬울 거야. 근데 하지만 할머니가 하시는 말씀이 그만큼 어려운 삶을 살았기 때문에 앞으로도 더 버티면서 누리면서 살 수 있다 그러셔. 버텨라. 버티는 데는 장사 없다.
언젠가는 나를 괴롭히는 사람들은 다 없어져. 응? 본인이 혼자 우뚝 서고 그렇게 혼자 스스로 물 주고 양분 주고 자라왔으니 앞으로도 훨씬 더 할 수 있어. 나는 용기 내고 힘차게 살았으면 좋겠어요. 자기 하고 싶은 거 하면서. 알겠습니다. 감사합니다. 감사합니다.